మేము పెట్టే లేటెస్ట్ అప్డేట్స్ మీరు మిస్ కాకుండా చూడాలి అంటే సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేసి ఆల్ పై ట్యాప్ చేయండి ఫ్రెండ్స్. ప్లస్ రాసి 9:16 సెలెక్ట్ చేసి మీడిया समझी మీకు పసంद आता ఉంది. 2 ఫోటో ఎత్తాడు, 2 3 ఫోటో 1 2 3 4 5 నన్ను సయ్యో ఇచ్చారు. ఫస్ట్ ఫోటో ఒక తెరపకత వైట్ బాక్స్ టచ్ చేసి జూమ్ किया ఈక్వల్ ఫాసి రైట్. మళ్ళీ సెకండ్ ఫోటో దానికి సేమ్ ఈక్వల్ ఫాసి రైట్. మళ్ళీ థర్డ్ ఫోటో దానికి సేమ్ రైట్ పాస్ ఈక్వల్ ఫాసి రైట్. మళ్ళీ ఇది దానికి సేమ్ ఈక్వల్ రైట్. మళ్ళీ ఇది ఫోటో దానికి సేమ్ కత్తెర పక్కత ఫ్యాన్ అండ్ జూమ్ సింబల్ ఎంత దాన్ని టచ్ చేసి జూమ్ చేసి ఈక్వల్ పాసి రైట్. మళ్ళీ ఎఫెక్ట్ వాడాల. ఫస్ట్ ఫోటో క్లిక్ గ్రాఫిక్స్ మీకు పసంद आता ఎఫెక్ట్ వాడతాను బట్ నన్ను ఇది వాడంత మెమొరీ లైనింగ్ ఫస్ట్ సారీ సెకండ్ థర్డ్ ఫోర్త్ లాస్ట్ ఫిఫ్త్. మళ్ళా ఉంది ఎఫెక్ట్ ఇది వైట్ బాక్స్ టచ్ చేసి ప్రీవ్యూ రోల్ ఇంజర్ దాని ఫస్ట్ ఉంది. సెకండ్ థర్డ్ ఫోర్త్ రైట్. आता కొంచెం ప్లే की చూడండి. రైట్ आता लेयर था समझी मीडिया था समझी टेम्पलेट మీకు పసంद आता వాడవచ్చు. కత్తెర పక్కత వైట్ బాక్స్ టచ్ చేసి మళ్ళీ ఇది వైట్ టచ్ చేసి రైట్ పాసి మళ్ళీ టెంప్లెట్ టచ్ చేసి బోర్డ్ సొత్తಗೆ బ్లెండింగ్ చేయమంది 10 టచ్ చేసి స్క్రీన్ అప్లై చేసి రైట్ ఫైన్ साउंड इन्वॉल्व फोर ऑल कम किया ये सोडा मल्ला लेयर तफासी मीडिया तसंजी फोरल जूम केसे మీకు పక్కన వాళ్ళ మంతా గిర్సి దీనికి లాస్ట్ ఎన్నో డ్రా किया రైట్ ఫాసి మళ్ళా లేయర్ ఫాసి మీడియా ఫాసి బార్డర్ ఇమేజ్ ఇన్వాల్వ్ అంతా బార్డర్ ఇమేజ్ की डिस्क्रिप्शन అంతా సీన్ తన్ డౌన్లోడ్ చేయొచ్చు. దీని కత్తెర పక్కన బాక్స్ టచ్ చేసి వైట్ బాక్స్ టచ్ చేసి రైట్ ఫాసి మళ్ళా దే బార్డర్ టచ్ చేసి then last channel ड्रॉप केसी बोर्ड सोत्तेगे ब्लेंडिंग वनंत तन ओवरले सेट किया राइट फाइन हिंगे प्ले की सोडा राइट ऑडियो संजी मीगो फोटो
बदगिरंदी फाटा पगमंता लेट आता से कंप्लीट आता शेर सिंबल पासे एक्सपोर्ट पाते राइट